꼬마 올려 아가 rejoAAA 네 여러분 안녕하십니까 인기에의만 이는 미키 그 소위입니다 어우 피부 많이 좋아졌다. 안녕! 단띠야! 야 오늘 보니까 한 여름에 약간 톰브라운 느낌인데 아니야 이거 골프웨어야? 골프웨어야? 브랜드가 뭐지? 얘기 안 해. 나일론 아니야? 신상 비싼 거 사는 거요! 얘기를 해주시라고요. 왜? 무슨 브랜드인지 생각이 안 나. 세 줄인 거 보니까 이거 아디다스 같기도 하고. 원주가 사는 거요 원주가 사는 거. 아이 그래도 비싼 거요. 아니 영어 내가 안 한다고 얘기했잖아. 약간 톰브라운인데 약간 보람상조 느낌도 나면서. 아니 왜 이게 보람상조 났네. 부위가 있네 여기 보람상조. 자 오늘의 메뉴 뭡니까? 오늘의 메뉴 지금 돌돔. 돌돔이 오늘 사이즈가 좋아가지고. 아니 좋진 않. 그러니까 통통해서. 돌돔 영어로. 돌돔? 아니 왜? 아 진짜 씨. 아니 그거 얘기해. 아니 너 때문에 내가 미국 사람만 봐도 짜증난다고 이제 진짜. 아니 나는 원래 코리아 그래 하고 영어를 안 한다니까. 오케이 오케이 오케이. 난 원래 영어를 싫어해. 돌돔은 락브림. 이렇게 또 얘기를. 맞는 거야? 맞는 거야? 어 돌돔 효능 얘기해 주세요. 몸에 좋다니까? 한 개도 모르고 뭘 하시네. 자 동맥 경화에 좋고요. 일반 진화에 또 굉장히 좋다고 합니다. 돌돔 먹방 가도록 하겠습니다. 와우. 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 왜요? 와 이거 봐봐. 여기 봐봐 여기. 얘네가 쪼만큼 살아있던 새우. 어. 이거 봐. 이렇게. 대참사. 대참사가 일어났다고. 이게 쪼만큼 살아있던 거야. 그 고기를. 아이고 아이고. 여기다 잘못 옮겨 놓은 거야. 그러니까 그냥 이거 몰랐대. 그래 하고 이거 막 골 뜯어먹고 이거. 아. 얘네들은 성게도 막. 가시 다 발라갖고 먹고. 불가사례도 잡아 먹어. 이 사이즈는 그렇게 큰 건 아닌데 살이 너무 통통해 오늘 들어오고 어떻게 보면 형이랑 비슷하네요 사이즈가 완전 큰 건 아닌데 좀 통통하잖아요 그렇지 내가 아쉽나? 이상하네 벌레 좀 치워 형 엄청 댓글에 민감하다 뭐 조금이라도 뭐 걸리는 거 쓰면 다 치우라 그러네 이게 내가 깔끔해서 그래 형 그 새를 못 참고 또 고기를 패대기로 쳐놨네 지가 날라간 거야 지가 날라가 이 새끼야 이게 날치여 날라가게 바로 갖다주면 바로바로 해야지 왜 이래 이게 말대꾸를 많이 하더라고 야 내 이 새우가 진짜 말 안하나 그랬는데 해 해 해 해 next 끝 다음 영상에서 만나요. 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 왜 자꾸 따르는데 뭐라 해요. 아니 제대로 배우라고. 왜 망치하고 뭘 가져오라고 해가지고. 또 왜 새 옷 입고 있을 때 그러냐고. 짜증나게 진짜. 이번 주에 골프 치러 갈 때 입으려고 그랬는데. 자 먹자고요. 얼마나. 계획했지 이거. 아니 계획 안 했어요. 아 진짜. 아니 근데 왜 생선 냄새 나는 거지. 근데 맞아 생선. 새 거니까 새 거. 새 거. 근데 좀 건방지게 얘기하네 요즘에. 이렇게 숙여가지고. 휴가 갔다 온 거 같네. 불안해. 어? 새벽 2시에 개꽃 갔다 온 거 같다. 아 나 이거 담았어요. 휴가는. 일단 반향으로 오세요. 원샷. 노부라. 아 아 씨. 나도 모르게 노부라 이러나봐. 아이고 아이고. 싸? 예. 뭔가 의도 된 거 같은데. 네 김 다 빠져갖고 질질질 세네 안 넣어 휴발은 단양으로 살이 너무 똥꼬해 마이크가 나한테 있었어 소주를 소주를 원래 그 정도는 따라야지 무슨 갑니다 소주 주문 사회 소주를 소주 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 왜 이렇게 맛있지? 살이 오늘 좋다니까 살이 통통해 오랜만에 와서 그런가? 오랜만에 와서 그런가 너무 맛있네 한 3점씩 쌓아 두껍게 썰었잖아 일부러 참기름 발라놓은 것처럼 고소하다 초장에 참기름도 많이 넣었어 줄도움이 고소한게 아니라 안녕하세요 미키란톤 조카 야야야 야온이에요 저 유튜브 구독과 좋아요 많이 누르세요 고맙습니다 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 고맙습니다